అల్లం ఉప్పు కలిపి నమిలితే ఎలాంటి ఉపయోగాలుంటాయో ఇప్పుడు చూద్దాం. అజీర్ణాన్ని నివారించడంలో అల్లం ఎఫెక్టివ్ గా పనిచేస్తుంది. అలాగే ఇతర పొట్టలోని సమస్యలన్నింటికీ అల్లం చక్కటి పరిష్కారం. కానీ మీకు తెలుసా, అల్లం దగ్గుని నేచురల్ గా నివారిస్తుందని? మన పూర్వీకులు దగ్గు నివారించడానికి అల్లం ఉప్పు కలిపి తీసుకునే వాళ్ళట. ఇది చాలా తొందరగా దగ్గుని నయం చేసేదట. కాబట్టి ఇకపై మీరెప్పుడైనా దగ్గుతో బాధపడితే వెంటనే అల్లం ఉప్పు కలిపి తీసుకోండి. ఈ ఎఫెక్టివ్ రెమెడీ వెంటనే దగ్గు నుంచి రిలాక్సేషన్ ఇస్తుంది. అల్లంలో శ్వాస సంబంధిత సమస్యలు నివారించే గుణాలుంటాయి. అలాగే అల్లంలో యాంటీ ఆక్సిడెంట్స్ ఉండడం వల్ల గొంతులో శ్వాసనాళాల్లో ఉన్న టాక్సిన్స్ ని తొలగిస్తాయి. అలా దగ్గు నుంచి ఉపశమనం పొందొచ్చు. అలాగే ఎలర్జీలను నివారిస్తుంది. ఆస్తమా, బ్రోంకైటిస్ దగ్గును నివారిస్తుంది. అయితే దీన్ని ఎలా ఉపయోగించాలో ఇప్పుడు చూద్దాం. అల్లంతో పాటు ఉప్పు కలిపి కాసేపు నమలడం వల్ల దగ్గును నివారించొచ్చు. అయితే ఇది అందరికీ నచ్చకపోవచ్చు. ఇది నమలడం సాధ్యం కాదు అనుకునే వాళ్ళు అల్లం డికాషన్ చేసుకోవచ్చు. ముందుగా అల్లంను పొట్టు తీసి దానిపై ఉప్పు చల్లుకోవాలి. ఇప్పుడు దాన్ని నములుతూ రసం మింగేయాలి. కాస్త ఘాటుగా ఉంటుంది, నమలడం కష్టంగా ఉంటుంది. ఈ అల్లం సాల్ట్ మొత్తం తీసుకున్న తర్వాత కొద్దిగా తేనె తీసుకుంటే ఆ ఘాటు కొంచెం తగ్గుతుంది. ఇక అల్లం డికాషన్ ఎలా చేసుకోవాలో చూద్దాం. ఒకవేళ అల్లం నమలడం కష్టంగా భావించే వాళ్ళు అల్లం డికాషన్ తో సమస్యను పరిష్కరించుకోవచ్చు. ఒక గ్లాసు నీటిని మరిగించాలి. అందులో కొన్ని అల్లం ముక్కలు వేయాలి. అలాగే చిటికెడు ఉప్పు కలిపి ఉడికించాలి. నీళ్లు సగమైన తర్వాత వేడిగా ఉండగానే తాగేయాలి. ఇలా ఈ రెండు రెమెడీలు దగ్గు, శ్వాస సంబంధ సమస్యలను తక్షణమే తగ్గిస్తాయి. ఈ వీడియో మీకు నచ్చితే లైక్ చేసి అందరికీ షేర్ చేయండి. ఇలాంటి ఆరోగ్యానికి అందరికి సంబంధించిన మరిన్ని విషయాలు తెలుసుకోవాలనుకుంటే మా హెల్త్ ఫ్యాక్ట్స్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.